In the last session, we have seen edit and update operation, right? So in this class, we will see search operation, how to search for a contact. So for that, let's create one option. Let's run our application. Okay, let me log in as Raj. So this is Raju's account. When he click on contact list, some data will be displayed here, right? Some contacts. If I want to search for a particular contact, what he needs to do? So that is what we are going to do. Now, okay, if a user wants to search something, we need to provide some functionality like search operation. Okay, we will implement that search operation. First, to implement the search operation, we need one option here, right? One text box, like search box and button. So we need to implement that. Okay, let's start with that. Okay, ekkada implement chestam manam search box ni contact list page lo, right? So go to the contact list page. First you need to know ekkada implement cheyali, em implement cheyali, danni ekkada nunchi call cheyali, call chesindi ekkada nunchi control ane ekkada nunchi etelutundi, a function ni call chestundi, aa function in return lo manaki em istundi, aa ichina danni ela use cheyali, use chestu data ni ela get cheyali, ila. So you need to know the control flow. Okay, so this is a C list. I want to display somewhere here or here. Okay, first let me display the search box C list. Okay, so contact list page kinda display cheyadam try chedam. Where it is? Contact list page. Okay, let me write like here. Let's take a form. Okay, form action. The action manam URL provide cheyali kada, s colon, we use spring URL value that is equals to slash user slash contact underscore search. This is the URL. Okay, so that and inside this form you need to implement one input text box. Okay, input type equals to text. A text name that is nothing but edo okati free text. Idoka name manam internal ga dinni malli use chestam free text. Next placeholder. Placeholder anedi em chestundante general text box anedi empty ga untundi. Konni chota text box ela untundante dant already kontha data untundi, ante please enter name here, please enter password here anukuntundi. Okay, అలా టెక్స్ట్ బాక్స్ లో డిఫాల్ట్ గా ఏదైనా చూపించడానికి మనం ప్లేస్ హోల్డర్ ని యూస్ చేస్తాం. ఇక్కడ ఏమైనా యూస్ చేస్తాం అంటే ఎంటర్ టెక్స్ట్ టు సెర్చ్, దిస్ ఇస్ ద ప్లేస్ హోల్డర్ వాల్యూ. ఓకే, నెక్స్ట్ యు నీడ్ టు ప్రొవైడ్ ఎ బటన్, రైట్? సబ్మిషన్ కి బటన్ ఇవ్వాలి కదా. సో ఫైండర్ సెర్చ్ వాట్ ఎవర్ యు వాంట్ యు కెన్ టేక్ అండ్ క్లోజ్ ద ఫామ్. Okay, and
BR in the case of break for breaking the line. Save and Control C. No record. Login. This is login. Raj 123. Okay. This is Raju's account. Click on contact list. We can see the search box. Okay. We have search box. If you want to align it to left or right, you can. Can I align? Align. No. Can I make this form center? Let it be. We'll see later. Okay. So this is not working right now. Commit this to. Maybe my syntax mistakes are asking you. Let us style. Style.css kelly. Then implement cheyochu. Okay, now we have search operation. Edaina enter chesi ila click chesthe ee functionality ledhu. Ikkada chusara meeru free text is equals to nenu enter chesina value. Okay, this is the value. If I want to search KMAR or Ravi Kumar, after search the value is Kumar. Dinne kada manam params antunnam, request params. Okay, this is the key, this is the value. Okay, we need to search for this. Okay, so let's go to the controller. Ila click cheyagane em avutundi, controller ki velthundi control, because manam ikkada url mapping provide chesam, right? So ikkadiki vellali. Ee operation intha varaku develop cheyaledu manam, so we need to develop or implement. Go to user controller, because this operation is related to a particular user. As of now, he is Raju. Okay, so let's go and implement one method. Okay, for handling the search operation. Okay, so public string, you can give whatever the name you want to, contact search, and here you can use model m comma http session. ఎందుకు సెషన్ వాడుతున్నాం? సెర్చ్ చేయాలి కదా, ఎవరు లాగిన్ అయ్యారో తెలియాలి మనకి. సెర్చ్ చేయాలంటే ఏ యూజర్ కి ఏ కాంటాక్ట్స్ ఉన్నాయో ఎలా తెలుస్తుంది? ఆ యూజర్ యొక్క ఐడి కావాలి మనకి. నౌ వీఆర్ సీయింగ్ ద కాంటాక్ట్స్ ఆఫ్ రాజు. రాజు కాంటాక్ట్స్ ఏమి మీకు ఎలా తెలుస్తుంది? రాజు లాగిన్ అయ్యాడు కాబట్టి. రాజు లాగిన్ అయ్యడం మనం ఎలా తెలుసుకుంటున్నాం? సెషన్ లో రాజు ఐడిని ప్లేస్ చేస్తున్నాం. సో దిస్ ఈస్ హౌ వీఆర్ మెయింటైనింగ్ ద సెషన్. ఓకే, సో దట్స్ వై వి నీడ్ session object while searching. Okay, dantu paatu inkem kavali manaki, denni search chestunnaro string kavali, deenne manam param antunnam. See, after clicking on search we are getting this, so we need this value. Deenne emanna nenu request parameters annam. Ikkada oka parameter undi, dan name enti free text, then value enti Kumar. Okay, so for that you need to access the request parameter. Then access cheyadaniki nenu request param annotation use chestanu. Form lo manakunna request param enti ikkada ikkada undi enti idi free text, right? Form teeskunte what is the name here? Free text. Okay, that is free text. So the name is free text. Akkade em teeskunnamo ikkada kuda ade teeskunnam. So this is free text.
So caps text. Pretext. String. Free text. Then import chayadha. Control Shift O. Okay. So let me change this to capital T. Let's follow the standard. And here also. Free text. Save this one. And ఈ మెథడ్కి రావాలంటే మనం యూఆర్ఎల్ మ్యాపింగ్ చేయాలి. దేనికి చేస్తున్నాం మనం ఇక్కడ మ్యాపింగ్? ఈ సెర్చ్ని యూజర్ స్లాష్ కాంటాక్ట్ అండర్ స్కోర్ సెర్చ్. సో లెట్స్ రైట్ అట్ ద రేట్ రిక్వెస్ట్ మ్యాపింగ్ వాల్యూ ఇస్ ఈక్వల్స్ టు హియర్ స్లాష్ యూజర్ స్లాష్ contact underscore search. So this is the URL mapping. Okay, ఎప్పుడైతే ఫామ్ లో ఈ సెర్చ్ ఒక వాల్యూని ఎంటర్ చేసి సెర్చ్ చేస్తామో ఈ URL కి రిక్వెస్ట్ వెళ్తుంది. సో దట్ వీఆర్ హ్యాండ్లింగ్ దట్ రిక్వెస్ట్ ఇన్ దిస్ మెథడ్. సో నౌ ఫస్ట్ యు నీడ్ టు గెట్ ద యూజర్ ఐడి, బికాస్ ఏ యూజర్ అయితే లాగిన్ అయ్యాడో అతని డేటా మనకి కావాలి. సో అతని డేటా ఎక్కడ ఉంటుంది? మనకి సెషన్ ఆబ్జెక్ట్ లో ఉంటుంది. సో దట్స్ వై వీఆర్ యూజింగ్ సెషన్. ఎస్ డాట్ గెట్ అట్రిబ్యూట్. సో వాట్ ఈస్ ద అట్రిబ్యూట్ నేమ్? యూజర్ ఐడి. ఓకే, సో దట్స్ యూజర్ ఐడి. ఒక్కసారి సెషన్ లో స్టోర్ చేసుకొని ఎన్నిసార్లు యూజ్ చేసుకుంటున్నాం మనం. సో దట్ ఈస్ యూజర్ ఐడి. దట్స్ సో సెషన్ ఆబ్జెక్ట్ గెట్ అట్రిబ్యూట్ అనే మెథడ్ ఏం చేస్తుంది అంటే ఆబ్జెక్ట్ టైప్ రిటర్న్ చేస్తుంది. సో దాన్ని మనం ఏం చేయాలి? ఇంటీజర్లోకి కన్వర్ట్ చేయాలి, ఎందుకంటే యూజర్ ఐడి అనేది ఇంటీజర్ ఫార్మాట్లో ఉంటుంది కాబట్టి. సో వాట్ నెక్స్ట్? సెషన్ ఐడి వచ్చేసింది. ఇప్పుడు ఈ ఐడిని బేస్ చేసుకొని మనం ఆ పర్టికులర్ యూజర్కి ఉన్న కాంటాక్ట్స్ అన్ని, ఆ యూజర్కి ఉన్న పర్టికులర్ కాంటాక్ట్స్ అన్నింటిలో మనకు ఏదో ఒక వాల్యూని బేస్ చేసుకొని సెర్చ్ చేయాలి. ఓకే, దట్ ఈస్ ద కాన్సెప్ట్. ఎం డాట్ దీన్ని ఇలా చెప్పడం కన్నా కాంటాక్ట్ కాంటాక్ట్ contact to the same here. Find user contact. Okay, so I made a mistake. Actually we are searching for contacts, right? So I can't write this code here. This code, I'm cutting this code and I'm going to contact controller. Here I will write, because it is a contact related operation. So contact related operations and contact only manam
ఇంప్లిమెంట్ చేస్తాం. ఓకే, ఇక్కడ ఎందుకు నాకు డౌట్ వచ్చిందంటే, ఇప్పుడు మనం కాంటాక్ట్ని సెర్చ్ చేస్తాం, కాంటాక్ట్ ఈ కాంటాక్ట్ సంబంధించిన ఆపరేషన్స్ అన్నీ కూడా ఎక్కడ ఉంటాయి, కాంటాక్ట్ డిఏఓలో ఉంటాయి. ఇప్పుడు మనం డిఏఓ చూసుకున్నామంటే ఇక్కడ ఒక ఫంక్షన్ ఉంది, ఫైండ్ బై ప్రాపర్టీ. ఇక్కడ ఫైండ్ యూజర్ కాంటాక్ట్ అని ఒక ఆపరేషన్ ఉంది. ఓకేనా, ఈ కాంటాక్ట్లో మనం ఇక్కడ ఏం చేస్తున్నామంటే ఒక ఐడిని బేస్ చేసుకొని అతని డేటాని గెట్ చేస్తున్నాం. సో దిస్ ఈజ్ రిలేటెడ్ టు కాంటాక్ట్స్. సో అందుకోసం నాకు ఇక్కడ డౌట్ వచ్చేసింది. సో దట్స్ వై ఐ ఐడెంటిఫైడ్ యూజర్ కంట్రోలర్ ఈజ్ నాట్ ద ప్లేస్ టు రైట్ ద కోడ్. ఓకే, సో ఇక్కడ సో హియర్ ఐ హ్యావ్ కాంటాక్ట్ సర్వీస్ కంట్రోలర్ సి కంట్రోల్ వి డాట్. ఇప్పుడు ఫైండ్ ఫైండ్ యూజర్ కాంటాక్ట్ బై యూజింగ్ దిస్ యూజర్ ఐడి. ఓకే, యూజర్ ఐడి సిమిలర్లీ దిస్ వన్ ఐఎమ్ గోయింగ్ టు కాల్ దిస్ వన్ ఫైండ్ యూజర్ కాంటాక్ట్. ఇక్కడ చూడండి మనకి టూ మెథడ్స్ ఉన్నాయి, ఫైండ్ యూజర్ కాంటాక్ట్ ఒకటి, ఫైండ్ యూజర్ కాంటాక్ట్. సి ఇవి రెండు ఓవర్ లోడెడ్ మెథడ్స్. ఓకే, ఓవర్ లోడెడ్ మెథడ్స్, ఏ మెథడ్ విత్ ద సేమ్ నేమ్ బట్ విత్ డిఫరెంట్ టైప్స్ ఆఫ్ ఆర్గ్యుమెంట్స్. హియర్ వీఆర్ హ్యావింగ్ ఓన్లీ హియర్ వీఆర్ ఓన్లీ హ్యావింగ్ యూజర్ ఐడి, అంటే వన్ ఆర్గ్యుమెంట్ ఉంది ఇక్కడ, ఇక్కడ టూ ఆర్గ్యుమెంట్స్ ఉన్నాయి. ఓకే, ఈ ఫంక్షన్ ఫైండ్ యూజర్ బై కాంటాక్ట్ మెథడ్ ఏం చేస్తుందంటే యూజర్ ఐడిని తీసుకుని ఆ పర్టికులర్ యూజర్ ఐడి యూజర్ డేటా అంటే ఆ కాంటాక్ట్ని గెట్ చేస్తుంది. మరి ఇక్కడ ఏం జరుగుతుందంటే ఒక యూజర్ని ఫైండ్ అవుట్ చేయడానికి మనం యూజర్ ఐడిని యూజ్ చేస్తున్నాం, అలాగే ఒక వాల్యూని యూజ్ చేస్తున్నాం. అంటే ఈ పర్టికులర్ యూజర్కి సంబంధించిన డేటా ఇక్కడ ఒక వాల్యూ ఇస్తాం సెర్చ్ చేయడానికి, ఆ వాల్యూ ఈ పర్టికులర్ యూజర్ కాంటాక్ట్స్లో ఉందా లేదా అని సెర్చ్ చేస్తాం. ఓకే, సో ఫర్ దట్ ఐఎమ్ గోయింగ్ టు యూజ్ దిస్ ఫ్రీ టెక్స్ట్ కంట్రోల్ సి కామా కంట్రోల్ వి. సో నెక్స్ట్ వాట్ ఐఎమ్ గోయింగ్ టు డూ ఈస్ దీన్ని సరే ఇలా చేస్తే మనకి ఏమొస్తుంది, ఫైండ్ యూజర్ కాంటాక్ట్ బై యూజింగ్ ఐడెంట్ ఫ్రీ టెక్స్ట్ ఏమొస్తుంది మనకి అంటే ఆ కాంటాక్ట్ యొక్క డేటా అంతా వస్తుంది. ఇక్కడ ఫైండ్ ఇక్కడ మనం ఏం చేస్తున్నాం, టెక్స్ట్ని తీసుకుంటాం, ఐడిని తీసుకుంటాం, అంటే ఆ పర్టికులర్ ఐడికి సంబంధించిన ఏదో ఒక డేటా మ్యాచ్ అవ్వాలి. అందుకోసమే ఇక్కడ మనం క్వెరీ రాసాం, సెలెక్ట్ కాంటాక్ట్ ఐడి, యూజర్ ఐడి, నేమ్, ఫోన్, ఈమెయిల్ అడ్రస్, రీమార్క్స్ ఫ్రమ్ కాంటాక్ట్ టేబుల్ వేర్ యూజర్ ఐడి మ్యాచ్ అయినా, నేమ్ మ్యాచ్ అయినా, అడ్రస్ మ్యాచ్ అయినా, ఫోన్ నంబర్ మ్యాచ్ అయినా, ఈమెయిల్ మ్యాచ్ అయినా, రీమార్క్స్ మ్యాచ్ అయినా, సో వీటిల్లో ఏది మ్యాచ్ అయినా కూడా ఆ రికార్డ్ని మనం చూపించాలి. దిస్ ఈజ్ సెర్చ్ ఆపరేషన్, రైట్. సో ఈ స్ట్రింగ్ ఏదైనా అవ్వచ్చు, ఇది ఐడి కావచ్చు, ఇది ఐడి కాదు, ఐడిని ఇక్కడ యూజ్ చేస్తాం, ఇక్కడ వచ్చే ఐడిని ఇక్కడ చేసుకుంటాం. ఈ టెక్స్ట్ అనేది నేమ్ కావచ్చు, అడ్రస్ కావచ్చు, ఫోన్ కావచ్చు, మెయిల్ కావచ్చు, రీమార్క్స్ కావచ్చు. సో వీటిలో దేంతో మ్యాచ్ అయినా కూడా మనం ఆ పర్టికులర్ రికార్డ్ని డేటాబేస్లో నుంచి ఫెచ్ చేసి యూజర్కి డిస్ప్లే చేస్తాం. ఇది ఫంక్షన్ యొక్క థింగ్. ఓకే, సో అంటే ఈ ఆపరేషన్ మొత్తం ఏం చేస్తుంది, ఆ పర్టికులర్ మ్యాచ్ అయిన డేటా కాంటాక్ట్ని తీసుకొస్తుంది. ఇప్పుడు మనం దాన్ని ఏం చేయాలి, ఈ ఫామ్లో డిస్ప్లే చేయాలి, అంతేనా, ఈ ఫామ్లో డిస్ప్లే చేయాలి ఆ ఒక్క కాంటాక్ట్ని మాత్రమే, అంటే కంట్రోలర్ నుంచి ఆ డేటా ఈ ఫామ్లోకి రావాలి. సో దానికి మనం ఏం చేస్తాం, మోడల్ని యూజ్ చేస్తాం. ఓకే, సో ఇప్పుడు నేను ఏం చేస్తున్నానంటే మోడల్ డాట్ యాడ్ అట్రిబ్యూట్. ఓకే, మోడల్ డాట్ యాడ్ అట్రిబ్యూట్, ఇక్కడ కాంటాక్ట్ లిస్ట్, దిస్ ఈజ్ కాంటాక్ట్ లిస్ట్.
ఇక్కడ వాల్యూ కావాలి. ఈ వాల్యూ ఏంటి మనకి ఇక్కడ సి, ఇక్కడ నుంచి వచ్చే డేటా అనే మనకి కాంటాక్ట్స్, ఆ కాంటాక్ట్ లిస్ట్ మొత్తం ఏం చేస్తున్నాను ఈ వేరియబుల్కి అసైన్ చేస్తున్నాను. ఓకే, ఈ వేరియబుల్ని ఎక్కడ యూజ్ చేస్తున్నాం మనం, మోడల్లో యాడ్ చేస్తున్నాం. సో ఈ మోడల్లో యాడ్ చేసిన ఈ కాంటాక్ట్స్ మనకి ఈ పేజ్లో మరీ డిస్ప్లే చేస్తాం. ఓకే, సో ఫైనల్గా ఏ పేజ్కి మనం రిటర్న్ చేస్తాం, మళ్ళీ సీ లిస్ట్ పేజ్కే రిటర్న్ చేస్తాం. సీ లిస్ట్, సో దిస్ ఈస్ హోప్ యూ అండర్స్టాండ్ దిస్. ఓకే, సో లెట్స్ రీలోడ్ ద పేజ్ అండ్ సీ. Let's go to this page first. Go to the home page. This is Raj 123 login contacts list. E2 list. So let me try something. Guntur Guntur. Have you seen address? అడ్రస్ తో మ్యాచ్ అయినా తీసుకొచ్చేస్తుంది. నేమ్, ఫోన్, ఈమెయిల్, అడ్రస్, రిమార్క్స్. ఓకేనా, ఎయిట్ ఎంటర్ చేస్తే వస్తుందా, రావట్లేదు. ఓకే, అంటే ఎయిట్ దీన్ని మ్యాచ్ చేయట్లేదు మనం, బికాస్ వీ డోంట్ యూస్ ఐడీస్, సీరియల్ నెంబర్స్ ఫర్ సర్చింగ్ ఆపరేషన్. ఓకే, వి యూస్ ద మెయిన్ థింగ్స్ లైక్ ఫోన్ నెంబర్, ఈమెయిల్ ఐడి, బెంగళూరు, అడ్రస్, రిమార్క్స్ ఆర్ నేమ్. Okay, or else let me try for Kumar. Achinda, Kumar is matching here. So this is a search operation. Ippudu ikkada search chesam kada, ikkada emo empty ga undi. Suppose ippudu manam chaala searchings ante data anedi chaala untundi. Okasa ila search cheyagane den kosam search chesam anaku telliyakunda poi chance undi gurtu pettukolekam. So I want to display what I am searching. Previous ga ikkada undandi Kumar ani search chesin tarvata data anedi ellipoyindi, but I want that to be here. Okay, adi ikkada undali. So dan em cheyachu ante, let's go to clist.jsp page. Okay na, here ikkada name undi, placeholder undi. ఇక్కడ ఒక అట్రిబ్యూట్ యాడ్ చేద్దాం, వాల్యూ. వాల్యూ ఇస్ ఈక్వల్స్ టు ఎక్స్ప్రెషన్ లాంగ్వేజ్. ఓకే, యూస్ దిస్ యాజ్. ఇక్కడ ఏ వాల్యూ మనకు కావాల్సింది, ఇక్కడ సెర్చ్ చేసే వాల్యూ కావాలి. ఫస్ట్ ఆఫ్ ఆల్ మనం దీన్ని ఇలా క్లిక్ చేయగానే ఈ వాల్యూ ఎక్కడ స్టోర్ అవుతుంది అంటే దాన్ని ఎక్కడ రెఫర్ చేస్తాం అంటే ఫ్రీ టెక్స్ట్ తో రెఫర్ చేస్తాం. అంటే ఫ్రీ టెక్స్ట్లో ఆ వాల్యూ స్టోర్ అయి ఉంటుంది, రైట్? సో ఇదే ఫ్రీ టెక్స్ట్ వాల్యూని ఇక్కడ యూజ్ చేయాలి. ఓకే, ఆర్ ఎల్స్ దీనికన్నా బెటర్గా ఏం చేయొచ్చు అంటే, ఇక్కడ వస్తుందా పారామీటర్ ఈ వాల్యూ, ఈ వాల్యూనే మనకి ఇక్కడ వస్తుంది, రైట్? ఫ్రీ టెక్స్ట్లో ఏం స్టోర్ అయింది, ఈ ఫ్రీ టెక్స్ట్లో ఈ వాల్యూ స్టోర్ అయింది. మరి ఈ వాల్యూని ఎలా గెట్ చేస్తాం అంటే, రిక్వెస్ట్ పారామీటర్స్లో మనకి ఈ వాల్యూ ఉంటుంది. దాన్ని ఎలా గెట్ చేయొచ్చు అంటే, పారామ్ డాట్ ఫామ్లో డేటాను ఆల్రెడీ యూజ్ చేసేసుకుంటుంది. ఓకే, ఈ ఇన్పుట్కి ఒక నేమ్ ఏంటి అంటే ఫ్రీ టెక్స్ట్, పారామ్ డాట్ ఫ్రీ టెక్స్ట్. ఓకే, పారామ్ డాట్ ఫ్రీ టెక్స్ట్. ఐఎమ్ సేవింగ్ దిస్. Let's go back, log out. Let's log in as Raj 123. Enter, click on contact list. Yeah, we got error. Ida mistake unnatundi syntax. Okay, local ichesam quotations byte ivvali. Saving this and refresh. Okay, now we got the data. Now search for
money. So, see, we can see the value right now, right? Okay, well, manam idi pettaka poyinte aa date anedi miss ayyindi. Okay. Ok session back elli contact list. Ikkada chusara enter text to search. This is the placeholder value. Okay. Manam ikkada edaithe ichchamo adhe manaki default ga chupistundi. Mana eppudaithe value ni enter chestamo ad automatic ga remove aipothundi. Okay. So this is how to search, how to implement a search. Okay. Next, a bulk deletion. Okay na, ippudu manam delete chesthe okoka contact delete avutundi. See, delete one contact successfully deleted, another contact successfully deleted. Ippudu Raju ku sambandhinchina a contacts kuda application lo ledu. Okay, I am going to add contact. Again, I am going to insert data. Base one, email 99, remarks, trainer, save contact. Okay, failed to save contact. Why? What happened? Why so? Okay, log out. Let's log in. Add contact. ఇక్కడ మనం మ్యాండేటరీగా లాజిక్స్ ఏం రాయలేదు. ఈమెయిల్ ఐడి ఇలాగే ఉంటుంది, ఇలాగే ఉంటుంది అని. ఓకే, ఓకే. వన్ ఇందాక కాంటాక్ట్ ఫెయిల్ అయింది. ఆ ఫెయిల్ అయింది ఎందుకు మనం ట్రేస్ చేయాలి. మనం అనుకున్న విధంగా ఫెయిల్ అయితే ఓకే, కొన్ని అన్వాంటెడ్ కేసెస్ కూడా ఉంటాయి, వాటిని కూడా తెలుసుకోవాలి. లేదు అంటే మన లాజిక్లో మిస్టేక్ ఉన్నట్లే. Okay, one more. Let's add one more. Run on sugar. Address. Remarks. Java trainer. One more contact. Shaker. Some number. Shaker. ఇక్కడ మనం ఇది కూడా చెక్ చేయాలి. మెయిల్ ఐడి సేమ్ గా ఉండకుండా కూడా ట్రై చేయాలి. మల్టీ స్కిల్ trainer. Save contact. Okay, any contacts in there. I want to delete all the contacts at a time, or I want to delete some particular contacts on one click. Okay, so ila avvali. So adi mana requirement. Deenne manam simple ga bulk deletion ani kuda ankochu. So how to implement the bulk deletion operation? So go to the code. C list. Ikkada instead of 1 2 3 4 we will provide check boxes. Okay, check boxes provide chesi okoka check box ni tick cheskoni okay sari delete click chese option ni manu to implement cheyali. Okay, so for that let's change the code. Ee place lo emundali check boxes undaru, right? Ekkada sr place lo, sr ante ee lines lo. So go to the form.
perform action, prepare a URL, s colon URL. Value, this value is user slash bulk underscore contact delete. And next, create a button. Delete team selected records backslash button. Okay, BI. ఫామ్లో పెట్టేశానండి దానికి దిస్ ఫామ్. నెక్స్ట్ ఇది టేబుల్ హెడర్ కదా, సో ఫస్ట్ వాల్యూ ఎక్కడ ఉంది, ఎస్టీ డాట్ కౌంట్ ఉంటుంది. బేసిక్గా ఎస్టీ డాట్ కౌంట్ అంటే ఆర్డర్, అంటే సీరియల్ నెంబర్స్. ఓకే, సో ఈ సీరియల్ నెంబర్స్ ప్లేస్లో మనకి ఏం కావాలి, చెక్ బాక్స్ కావాలి. Okay, so instead of this serial number, we are going to provide one checkbox. Okay, so how to write the checkbox? Input type is equals to checkbox. Input type equals to checkbox. A checkbox oka name isthamu. Names enduku isthunnam ante value ni identify cheyadaniki name use chestam. Okay, name, that name is CID. Contact ID and the value is dollar expression C dot contact ID. ఇదే కాంటాక్ట్ ఐడిని మనం యూజ్ చేస్తున్నాం. ఓకే, అంటే ఎప్పుడైతే మనం చెక్ బాక్స్ని సెలెక్ట్ చేస్తామో ఈ ఐడి ఉంటుంది కదా, ఆ ఐడిని మనం నోట్ చేసుకుంటున్నట్లు. అలా ఎన్ని సెలెక్ట్ చేస్తామో అన్ని ఐడిస్ని నోట్ చేసుకుంటున్నట్లు. నోట్ చేసుకొని ఒకేసారి డిలీట్ ఆపరేషన్ మీద క్లిక్ చేస్తే ఓవరాల్గా సెలెక్ట్ చేసిన కాంటాక్ట్స్ అన్నీ కూడా డిలీట్ అయిపోతాయి. ఓకే, సో దట్స్ ఇట్. అండ్ వాట్స్ ద మిస్టేక్, కొటేషన్స్, క్లోజ్ ద డబుల్ కోట్స్, సేవ్ ద కోడ్ అండ్ లెట్స్ సీ. లెట్స్ రిఫ్రెష్. డి యూ సీ ద చెక్ బాక్సెస్? చెక్ బాక్స్ ఇలా క్లిక్ చేస్తే అవుతుందా? అవ్వదండి. ఓకే, బట్ సెలెక్ట్ అయితే అయ్యింది, బటన్ని ఇంప్లిమెంట్ చేస్తే, బట్ బటన్ని క్లిక్ చేస్తే ఏ యూఆర్ఎల్కి వెళ్ళాలి అనేది ఇంకా మనం మ్యాప్ చేయలేదు. బట్ యు కెన్ అబ్జర్వ్ దిస్ యూఆర్ఎల్. ఓకే, ఆఫ్టర్ క్లికింగ్ ఆన్ దిస్ బటన్ యు కెన్ సీ సిఐడి 10 అండ్ సిఐడి 11 అండ్ సిఐడి 12 అండ్ సిఐడి 13. ఏంటి ఇదంతా? These are nothing but IDs, contact IDs. Go back. Contact ID 10, contact ID 11, 12, 13. ఇదే కదా వస్తుంది మనకి ఇక్కడ. If you click on this, CID 10, CID 11, CID 12 and CID 13. ఇవన్నీ కూడా పారామీటర్స్, రిక్వెస్ట్ పారామీటర్స్. ఎన్ని ఉన్నాయి ఇక్కడ రిక్వెస్ట్ పారామీటర్స్ అంటే, దిస్ ఈజ్ 1, దిస్ ఈజ్ 2, దిస్ ఈజ్ 3 అండ్ దిస్ ఈజ్ 4. ఈచ్ పారామీటర్ ఈజ్ సపరేటెడ్ బై ఆంపర్సెండ్. ఓకే, 4 పారామీటర్స్ ఉన్నాయి. మనకు కావాల్సింది ఏంటి? ఈ ఐడీస్. ఎందుకు ఐడీస్? ఈ ఐడీస్ని బేస్ చేసుకొని మనం రికార్డ్స్ని డిలీట్ చేయబోతున్నాం. ఓకే, సో ఫర్ దట్ యు నీడ్ టు రైట్ ద యూఆర్ఎల్ మ్యాపింగ్ అండ్ లాజిక్. ఓకే, సో దాట్స్ వై గో టు ద కంట్రోలర్. విచ్ కంట్రోలర్? కాంటాక్ట్ కంట్రోలర్. ఓకే, సో గో టు ద కాంటాక్ట్ కంట్రోలర్ అండ్ రైట్ వన్ మెథడ్. Okay, to handle the
oblique to handle the bulk deletion operation. Okay. Delete bulk contacts. Man distribution name this coach. Okay. ఇప్పుడు చెప్పాం ఇక్కడ మనకు వచ్చేవి రిక్వెస్ట్ పారామీటర్స్ అవి మనం యూజ్ చేస్తున్నాం సో ఫర్ దట్ రీజన్ ఐఎమ్ యూజింగ్ అట్ ది రేట్ రిక్వెస్ట్ పారామ్ ఇప్పుడు మీరు బాగా ఆలోచించాలి మనకు అక్కడ నుంచి వస్తుంది ఎన్ని ఐడీస్ ఇస్ ఇట్ వన్ ఐడి ఆర్ మల్టిపుల్ ఐడీస్ వీఆర్ గెట్టింగ్ మల్టిపుల్ ఐడీస్ ఖచ్చితంగా మల్టిపుల్ ఐడీస్ వస్తాయన్న గ్యారంటీ ఉందా అంటే లేదు సి ఐఎమ్ ఓన్లీ చెకింగ్ వన్ చెక్ బాక్స్ క్లికింగ్ ఆన్ డిలీట్ రికార్డ్ ఐఎమ్ నౌ హ్యావింగ్ ఓన్లీ వన్ ఐడి సమ్టైమ్స్ ఐ విల్ హ్యావ్ మోర్ దెన్ వన్ ఐడి అంటే ఒకటి అంతకన్నా ఎక్కువ వచ్చే ఛాన్స్ అయితే ఉంది మనకి 2-3 వాల్యూస్ని హోల్డ్ చేయడానికి ఇక్కడ నేను ఏం చేస్తానంటే ఒక అరేని యూజ్ చేస్తున్నాను ఓకే ఒక అరేని యూజ్ చేస్తున్నాను ఏం ఆ అరే సిఐడి అనేది ఏ టైప్ ఆఫ్ వాల్యూ ఇంటీజర్ వాల్యూ సో ఈ సిఐడిస్ని నేను స్టోర్ చేయడానికి ఏం చేస్తానంటే ఒక ఇంటీజర్ అరేని యూజ్ చేస్తున్నాను దిస్ ఈస్ హౌ యూ క్యాన్ డిఫైన్ అన్ అరే కాంటాక్ట్ ఐడీస్ ఐడీస్ బికాస్ మల్టిపుల్ కాంటాక్ట్ ఐడీస్ విల్ కమ్ మే కమ్ ఓకేనా దీనికి ప్రీవియస్ దానికి తేడా ఏంటంటే ఇక్కడ అబ్జర్వ్ చేయండి రిక్వెస్ట్ పారామీటర్ మనం సెర్చ్ చేసేది ఒకటే స్ట్రింగ్ తీసుకున్నాం ఓకేనా రిక్వెస్ట్ పారామీటర్లో ఒకటే వాల్యూ ఉంది కాబట్టి మనం సింపుల్గా సింగిల్ వాల్యూని స్టోర్ చేయడానికి స్ట్రింగ్ తీసుకున్నాం కానీ ఇక్కడ రిక్వెస్ట్ పారామీటర్స్లో మనకి వచ్చేది ఏంటి కాంటాక్ట్ ఐడీస్ అవి ఒకటి రావచ్చు అంతకన్నా ఎక్కువ కూడా రావచ్చు మరి వాటన్నిటిని స్టోర్ చేయడానికి మనం అరేని యూజ్ చేస్తున్నాం ఏంట అరే టైప్ అంటే ఇంటీజర్ అరే బికాస్ యు మే గెట్ మోర్ దెన్ వన్ వాల్యూ సమ్ టైమ్స్ ఓకే దీనికి ఓవరాల్ మ్యాపింగ్ ఏంటి అట్ ది రేట్ రిక్వెస్ట్ మ్యాప్ వాల్యూ అట్ ది రేట్ రిక్వెస్ట్ మ్యాపింగ్ వాల్యూ స్లాష్ యూజర్ ఇక్కడ చూడండి మనం ఏమి ఇచ్చాం డిలీట్ చేయడానికి ఇది ఇదే URL ని మనం ఇక్కడ యూజ్ చేస్తాం స్లాష్ బల్క్ అండర్ స్కోర్ సి డిలీట్ కాంటాక్ట్ డిలీట్ సి అంటే కాంటాక్ట్ సో నెక్స్ట్ ఏం చేయాలి మనం మనకు వచ్చే వాల్యూస్ అన్నిటిని ఐడీస్ని బేస్ చేసుకొని కాంటాక్ట్స్ అన్నిటినీ డిలీట్ చేయాలి ఓకే అన్ని కాంటాక్ట్స్ని డిలీట్ చేయడానికి మనం ప్రీవియస్గా ఏమైనా మెథడ్ రాసామా డిఏబుల్ అనేది ఒకసారి చెక్ చేద్దాం డిఓ తీసుకుందాం డిలీషన్ కదా డిలీట్ డిలీట్ అండ్ డిలీట్ సర్వీస్లో ఒకసారి చెక్ చేద్దాం కాంటాక్ట్ సర్వీస్ ఐఎంపిఆర్ సర్వీస్ ఓకే నౌ కెన్ సీ పబ్లిక్ వాయిడ్ డిలీట్ కాంటాక్ట్ ఐడీస్ సి ఇది డిలీట్ మెథడ్ ఇది డిలీట్ మెథడ్ బోత్ ఆర్ సేమ్ నేమ్ హియర్ యూ కెన్ సీ ద కాన్సెప్ట్ ఆఫ్ ఓవర్ లోడింగ్ ఓకే దిస్ ఈజ్ ద కాన్సెప్ట్ ఆఫ్ ఓవర్ లోడింగ్ ఓకేనా ఒక ప్రాజెక్ట్లో మీరు ఓవర్ లోడింగ్ ఇలా చూడొచ్చు మరి టూ మెథడ్స్ ఏం చేస్తున్నాయి దిస్ మెథడ్ టేక్ వన్ కాంటాక్ట్ ఐడి అండ్ డిలీట్ దట్ పర్టికులర్ కాంటాక్ట్ దిస్ మెథడ్ విల్ టేక్ మల్టిపుల్ కాంటాక్ట్స్ అండ్ డిలీట్ దెమ్ సో దట్ ఈస్ ద డిఫరెంట్ బిట్వీన్ దీస్ టూ ఓకే మనం ఈ మెథడ్ని కాల్ చేస్తాం సర్వీస్లో ఉంది కదా డిలీట్ మల్టిపుల్ కాంటాక్ట్ ఐడీస్ ఈ మెథడ్కి మనం ఏం పాస్ చేయాలి ఒక ఇంటీజర్ అరేని పాస్ చేయాలి ఓకే మనకి ఇక్కడ ఆల్రెడీ ఇంటీజర్ అరే వచ్చేస్తూ ఉంది బికాస్ రిక్వెస్ట్లో
రిక్వెస్ట్ పారామీటర్స్ మనకి మల్టిపుల్ కాంటాక్ట్స్ ఐడిస్ వచ్చేసాయి. దాన్ని నేను ఏం చేస్తున్నాను, కాంటాక్ట్ ఐడిస్ అన్న ఒక వేరియబుల్కి అసైన్ చేశాను. ఓకే, సి ఇదంతా ఒకటే థింగ్, ఫామ్ నుంచి వచ్చే డేటా ఇది. ఓకేనా, ఈ ఫామ్లో నుంచి వచ్చే డేటా యొక్క టైప్ ఎలా ఉంటుందంటే ఇలా ఉంటుంది. ఇది ఫామ్లో ఉన్న వేరియబుల్ నేమ్. మరి ఇప్పుడు ఇక్కడ లాజిక్లో మనం యూజ్ చేయడానికి ఒక నేమ్ కావాలి, దానికోసం తీసుకుందే కాంటాక్ట్ ఐడీస్. ఓకే, నెక్స్ట్ మనం దీన్ని యూజ్ చేస్తాం, కాంటాక్ట్ ఐడీస్. అఫ్కోర్స్ మీరు దీన్ని కూడా యూజ్ చేయొచ్చు, బట్ ఏంటంటే ఇక్కడ మనం స్పెసిఫిక్గా దీన్నే యూజ్ చేస్తున్నాం. ఇది ఎలా ఉంటుంది, మళ్ళీ రిక్వెస్ట్ పారామీటర్స్తో వర్క్ చేయడం, ఇది మనం దాన్ని ఇంకొక వాల్యూ కాసం చేసి యూజ్ చేయడం. నౌ కాంటాక్ట్ సర్వీస్ డాట్ డిలీట్ కదా, టూ మెథడ్స్ ఉన్నాయి మనకి, సింగిల్ ఐడి, ఇంటి ఐడి అరే. నేను సెకండ్ చూస్ చేసుకున్నాను, ఇది అరే కదా, ఆ అరే ఐడి మన ఇక్కడ పాస్ చేస్తాం దీన్ని ఇక్కడ. ఓకే, సో దట్ ఇట్ విల్ డూ వాట్, ఇట్ విల్ డిలీట్ ద కాంటాక్ట్స్. కాంటాక్ట్స్ అనేది డిలీట్ చేసిన తర్వాత మనం ఏం చేస్తాం, మళ్ళీ ఇదే పేజ్ డిస్ప్లే చేస్తాం. ఒకవేళ మీకు ఇంకేదైనా పేజ్ డిస్ప్లే చేయాలని అనిపిస్తే ఆ పేజ్కి రీడైరెక్ట్ చేయొచ్చు. ఇప్పుడు నేను మళ్ళీ లిస్ట్, కాంటాక్ట్ లిస్ట్ పేజ్ని డిస్ప్లే చేద్దాం అనుకుంటున్నాను కాబట్టి ఇదే పేజ్ని రీడైరెక్ట్ చేస్తాను. సో రిటర్న్ రీడైరెక్ట్ కోలన్ సి లిస్ట్. సి లిస్ట్ అక్నాలెడ్జ్మెంట్ కోసం నేను ఒక వేరియబుల్ తీసుకుంటున్నాను, డిఎల్. మళ్ళీ సి లిస్ట్ పేజ్కి వెళ్ళి అక్కడ ఇక్కడ డిఎల్ వచ్చిందనుకోండి, ఇక్కడ ఏం చేస్తాను, సక్సెస్ఫుల్లీ డిలీటెడ్ అని ఒక మెసేజ్ని డిస్ప్లే చేస్తాను. దానికోసం నేను ఇది యూజ్ చేస్తాను. ఓకే, ఐఎమ్ సేవింగ్ ద కోడ్, కంట్రోల్ షిఫ్ట్ ఎస్. I think it's reloaded. Let's log out. Okay, let's log out and let's re-log in as Raj as 123. Okay, now click on contact list. Now I have four, Raj is having four contacts. Let me select this one and this one. Okay, let me click on this. Contact deleted successfully. Okay, two contacts delete AI. Let me delete these two. Okay, no records found. Okay, message kuda ikkada vachesindi, idi previous ga rasina code adi ikkada work avutundi. Okay, so idandi user module. A user can log in, 1 2 3, a user can log in, a user can add contact, endiki error vachindadante icche value yokka length ekkuva undintundi. Previous ga nenu ichusanu kada, ichudu enta pedda ga undo address. Manam database lo size ni takkuva mention chesi untam వాల్యూని స్టోర్ చేయడానికి, ఇక్కడ ఇంత పెద్దగా ఉంది అందుకోసం అక్కడ ఎర్రర్ వచ్చి ఉంటుంది, ఫెయిల్డ్ టు స్టోర్ కాంటాక్ట్ అని వస్తుంది. ఓకే, సి యూ కెన్ ఎడిట్, ఐ వాంట్ టు ఎడిట్ దిస్ వన్. కోర్ జావ్ అనేది ఏమి ఉండదు, కోర్ జావ్ అని ఎలా అంటామంటే స్టాండర్డ్ వేలో జే టు ఎస్సి అంటాం. జే టు ఎస్సి అడ్వాన్స్డ్ జావాని జే టు డబుల్ఈ పైథాన్
HTML, CSS string, save the comp. Now you can see JTSC, JWT, Python, HTML, CSS trainer. If you want to delete that particular contact, you can delete. It will be deleted. Later, I want to select a group of contacts and then check the box and click on delete so that all the contacts will be deleted. Clear? Clear, sir. Remaining one, any doubts? Not regarding this, sir. Sir, after this spring, do you voice chala chinnaga vinipistundi, kodi gattiga matladandi. Sir, after this spring, again I need to learn microservices, sir. Somebody suggested me to learn microservices to become people own and nechukondu. It's better kani ipudu nen cheppina knowledge kanna inka meer inka you need to learn something more. జస్ట్ నేను ప్రాజెక్ట్ బేస్ చేసుకుని మీకు స్ప్రింగ్ చెప్పాను, బట్ యాక్చువల్లీ యూ నీడ్ టు లెర్న్ స్ప్రింగ్ బేసిక్స్ అండ్ ఐఓసి, స్ప్రింగ్ ఐఓసి. నెక్స్ట్ ఇప్పుడు మనం డిస్కస్ చేసింది ఎంవిసి. వెబ్ అప్లికేషన్ లో మనం ఎంవిసిని యూజ్ చేస్తాం, కోర్ అప్లికేషన్స్ లో ఐఓసి యూజ్ చేస్తాం. నేను స్టార్టింగ్ క్లాసెస్ లో చెప్పాను మాడ్యూల్స్, బేసిక్ మాడ్యూల్స్ ఏమేమి ఉంటాయి అనేది. సో దాంట్లో ఐఓసి ఒకటి. యూ నీడ్ టు లెర్న్ ఇన్ ఎ వే స్ప్రింగ్ బేసిక్స్, Spring IOC, then Spring MVC, then you can learn Spring Micro. Boot. Okay. Okay. Microservice kanna mundu Spring Boot nechukuntar meeru. Okay. Way chusukunte Spring Boot, Spring Boot microservices, Spring Boot tarvata microservices. Spring ki Spring Boot ki kontha teda untundi. Spring Boot lo inga fast ga application ni develop cheyochu. ఇంకా స్ప్రింగ్ బూట్లో ఇంకా ఇక్కడ మనం ఈ ప్రాజెక్ట్లో కొంత హైబర్నేట్ యూజ్ చేసాం, బట్ యాక్చువల్గా జేపీఏ కూడా ఉంటుంది, బట్ మనం ఇక్కడ యూజ్ చేయలేదు. జేపీఏ, జావా పర్సిస్టెన్స్ ఏపీఐ, స్ప్రింగ్ డేటా జేపీఏ, ఇలా ఉంటుంది. సో ఒక పాత్వే ఉంటుంది అన్నమాట, హౌ టు లెర్న్ స్ప్రింగ్. సో అలా నేర్చుకోవాల్సి ఉంటుంది. సో దీంతో యూజర్ మాడ్యూల్ కంప్లీట్ అయిపోయింది మనకి. మీరు గమనిస్తే ఇక్కడ ఇంకా మనం ఇంప్లిమెంట్ చేస్తామని ఇంప్లిమెంట్ చేసేసాం. ఓకే, లాగిన్ కావచ్చు, లాగౌట్ కావచ్చు, కాంటాక్ట్ యాడింగ్ కావచ్చు, కాంటాక్ట్ని డిస్ప్లే చేయడం కావచ్చు, ఎగ్జిస్టింగ్ కాంటాక్ట్ని అప్డేట్ చేయడం కావచ్చు, ఎగ్జిస్టింగ్ కాంటాక్ట్ని డిలీట్ చేయడం కావచ్చు, మల్టిపుల్ కాంటాక్ట్స్ని అట్ ఎ టైమ్ డిలీట్ చేయడం కావచ్చు. ఓకే, సో వీ హ్యావ్ సీన్ దిస్. ఐ థింక్ ఇట్ మే టేక్ వన్ ఆర్ టూ క్లాసెస్ బట్ ఇంతటితో యూజర్ మాడ్యూల్ కంప్లీట్ అయింది. ఇఫ్ వీ టేక్ నెక్స్ట్ క్లాస్ దెన్ ఇట్ విల్ బి ఆన్ అడ్మిన్. ఓకే, అన్ అడ్మిన్ కెన్ సీ ద యూజర్స్. ఒక యూజర్ ఏం చేస్తాడు, తను స్టోర్ చేసిన కాంటాక్ట్స్ ని చూడగలడు. యాజ్ ఎ అడ్మిన్ హీ కెన్ సీ ఆల్ ద యూజర్స్ హూ ఆర్ లాగింగ్ ఇన్ ద అప్లికేషన్స్ లైక్. ఓకే, దట్ వీ విల్ సీ ఇన్ ద నెక్స్ట్ సెషన్. Okay. Okay, sir. Okay, sir. Thank you, sir. Thank you for the session, and we'll see the continuation in the next class. Okay. Okay, sir. Thank you, sir. Thank you, sir.